2 క్లాస్‌లో 12వ అధ్యాయంలో ఉన్నాము. అందరికీ స్వాగతం. భక్తి యోగం ఈరోజు అధ్యాయం పేరు. మధ్యలో 6 అధ్యాయాలు గూడా భక్తి యోగము. అయితే 7-12 వరకు ఈ 12వ అధ్యాయంతో భక్తి యోగం సమాప్తం. 13 నుంచి జ్ఞానయోగం ప్రారంభం. అయితే భక్తి యోగంలో ఈ అధ్యాయం పేరే భక్తి యోగం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ కృష్ణ హరే కృష్ణ హరే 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 రామ హరే రామ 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 హరే హరే. హరే కృష్ణ భక్తులందరికీ. సో 2వ అధ్యాయం 12వ అధ్యాయం భక్తి యోగం. సో ఇందులో చిన్న అధ్యాయమే, కొన్ని 20 శ్లోకాలు. అయితే అన్ని ఇంపార్టెంట్ శ్లోకాస్, ఇంపార్టెంట్ అధ్యాయం కూడా. సో ఆన్సర్స్ 11వ అధ్యాయాన్ని గురించి కొన్ని ఆన్సర్స్ వచ్చాయి. సత్య ప్రభుజీ, అర్జునుడి విన్నపం దయచేసి కరుణ చూపించు. అసలు అంటే లాస్ట్ రోజు మనం చూసినవి 3rd పార్ట్లో సమస్త సృష్టికి ఉన్న నీ గురించి అంతకు ముందే ఉన్న నువ్వు ఎవరివో తెలుసుకోవడం నా వల్ల అవడం లేదు, తెలియడం లేదు నాకు. ఎందుకంటే నీ స్వభావం మరియు వ్యవహారం నేను అర్థం చేసుకోలేకుండా ఉన్నాను. కరెక్ట్. భగవంతుడు ఇలా పలికారు, నేనే మహాకాలాన్ని, సమస్త లోకాన్ని సర్వనాశనం చేసే మూల కారణాన్ని. నీ ప్రమేయం లేకున్నా ప్రతిపక్షాలు నిలిచి ఉన్న యోధులు ఎవరు ఇక్కడ ఉండరు. అందరూ మరి నిహతాపూర్వమేవ అంటారు. అందరూ ఇంతకు ముందే చంపబడ్డారు నాతో అని చెప్పారు. కాబట్టి ఓ సవ్యసాచి లేచి కీర్తిని తెచ్చుకో. శత్రువులను జయించి సర్వ సంపదలతో ఉన్న సామ్రాజ్యాన్ని అనుభవించు. ఈ యోధులు ఇంతకు పూర్వమే నాతో సంహరించబడ్డారు. కేవలం నువ్వు ఒక నిమిత్త మాత్రం భవ సవ్యసాచి అన్నారు. కేవలం ఒక నిమిత్త మాత్రుడుగా ఉండు. అర్జునుడు ఇలా పలికాడు. ఇంకా మూల సృష్టి అయిన బ్రహ్మదేవుడి కంటే ఉన్నతమైన వారు కూడా నీ ముందు ఎందుకు ప్రణమిల్లకూడదు? అనంతుడా, దేవదేవ, జగన్నివాస, నీవు అవ్యక్తాలు అందరికీ కూడా అక్షరుడవు, అతీతుడవు, అక్షరుడవు. నీవే వాయుదేవుడవు, యమధర్మరాజు, అగ్నిదేవుడవు, వరుణదేవుడవు, చంద్రుడవు, సృష్టికర్త బ్రహ్మవు మరియు సర్వభూతములకు
అంటే అన్ని జీవరాశులకు ప్రపితామహుడు అంటే తాత లాంటి వాడు అని. ఎందుకు అంటే బ్రహ్మదేవుడు తండ్రి అయితే ఆయనకు కూడా తండ్రి కాబట్టి ప్రపితామహుడు అన్నాడు. నీకు ఎన్నో వేల నమస్కారాలు మరల మరల నమస్కరిస్తున్నాను అంటూ నమస్కారాలు అర్పించడం. నీవు నా సఖుడవు మిత్రుడు అనుకుంటూ చనువుతో నిన్ను కృష్ణ యాదవ ప్రియమిత్రమా అంటూ పిలిచాను. నీ మహత్యం తెలియక ఏదో ఇలా చనువుతో ప్రవర్తించాను. మనం విహారాలు చేసేప్పుడు, విశ్రాంతి తీసుకునేప్పుడు, కలిసి భోంచేసేటప్పుడు, ఇలాంటప్పుడు ఏకాంతంగా ఉన్నప్పుడు ఇతరుల సమక్షంలో గాని ఒకవేళ నీ పట్ల నేను ఏదైనా అమర్యాదతో ప్రవర్తించినట్లయితే వాటన్నిటికీ నన్ను క్షమించు అని చెప్తూ నాపై దయ ఉంచి తిరిగి నీ యొక్క ప్రసన్నమైన స్వరూపాలను చూపించు. నీవే మూర్తి భవించిన జగత్తు అయినా సరే కిరీటము, చక్రము, గద కలిగి ఉన్న నీ యొక్క చతుర్భుజ రూపంలో చూడాలని నిన్ను అనుకుంటున్నాను అన్నాడు. భగవంతుడు పలికారు అప్పుడు, అర్జున నీ చేత ప్రసన్నున్నాయి నా యోగమాయ శక్తి ద్వారా నా యొక్క ఈ తేజోవంతమైన అనంతమైన సనాతనమైన విశ్వరూపాన్ని నీకు చూపించాను. నీకంటే ముందు ఈ రూపాన్ని ఎవరు చూడలేదు. వేదాల అధ్యయనం వల్ల కానీ, యాగాదుల వల్ల కానీ, తపస్సులు దానాల వల్ల కానీ, తీవ్ర నియమ నిష్టల ఆచరించడం వల్ల కానీ ఎవరు కూడా దేనిని ఇంతవరకు చూడలేదు. సంజయుడప్పుడు ఈ విధంగా పలికిన తరువాత దయాళుడైన వాసుదేవ తనయుడు తన యొక్క సాకార రూపాన్ని వాసుదేవుడు అంటే శ్రీకృష్ణుడే చతుర్భుజ రూపాన్ని మరల చూపించి తదుపరి సౌమ్యమైన శ్రీకృష్ణ రూపాన్ని ద్విభుజ రూపాన్ని చూపించి భీతిల్లిన అర్జునుడిని శాంతింపచేశాను. భగవంతుడు ఇంకా ఏమన్నారు, ఎవరైతే అన్ని కర్మలను నా కొరకు చేస్తారో నాపైన మత్కర్మాకృన్ మత్పరము మద్భక్త సంగవర్జిత నా పైన ఆధారపడతారో, నా పట్ల భక్తితో ఉంటారో, మమకారాసక్తి లేకుండా, సర్వభూత పట్ల విరోధ భావం లేకుండా అటువంటి వాళ్ళు తప్పకుండా నన్ను చేరుకుంటారు. వెరీ గుడ్. అది లాస్ట్ శ్లోక. మత్కర్మాకృన్ మత్పరము మద్భక్త సంగవర్జిత నిర్వైర సర్వభూతేషు యస్సమామేతి పాండవ. వాళ్ళు తప్పకుండా నన్నే చేరుకుంటారు. వెరీ గుడ్, ఎక్సలెంట్. అన్ని పాయింట్స్ కవర్ చేశారు. ధన్యవాదాలు. హరే కృష్ణ. మాతాజీ ఏమైనా పెడితే శ్రీనివాస్ సేవిక మాతాజీ తర్వాత చూద్దాము. మళ్ళీ ఇంకెవరైనా ఏదైనా పెడితే ఇప్పుడు 12th చాప్టరు భక్తి యోగం ప్రారంభంలో అర్జున ఉవాచతో ప్రారంభం. ఏవం సతత అర్జున ఉవాచ ఏవం సతతయుక్తాయే భక్తాస్త్వాం పర్యుపాసతే ఏ చాప్యక్షరమవ్యక్తం తేషాం కే యోగ విత్తమాః. అర్జునుడు ప్రశ్నించాడు. ఏవం ఈ విధంగా సతతము యుక్తులై ఎవరైతే భక్తాస్త్వం నీ భక్తిలో పర్యుపాసన అంటే నిన్ను ఆరాధిస్తూ పూజిస్తూ ఉంటారో, ఈ రకంగా సతతము నిత్యము భక్తితో నిన్ను వాళ్ళు ఏ చాపి అక్షరం అంటే అలాగే ఏచ అపి ఎవరైతే అక్షర అవ్యక్తాన్ని కూడా తేషాం పూజిస్తూ ఉంటారో వాళ్ళు కే యోగ విత్తమ వీళ్ళిద్దరిలో ఎవరు యోగ విత్తములు అంటే నిన్ను భక్తితో సతతము నిత్యము ఆరాధించే వాళ్ళు, అలాగే అక్షర అవ్యక్త తత్వాన్ని ఆరాధించే వాళ్ళు, వీళ్ళిద్దరిలో ఎవరెక్కువ యోగ విత్తములు, ఎవరెక్కువ పరిపూర్ణులు అని చెప్పి అర్జునుడు ఇక్కడ ప్రశ్నించాడన్నమాట. అంటే ఇలా భగవంతుడి పట్ల భక్తితో ఉన్న వాళ్ళకి, తర్వాత మరి ఇలా అక్షర తత్వాన్ని ఆరాధించే వాళ్లకు ఇద్దరిలో ఎవరెక్కువ పరిపూర్ణులు. సో ఇక్కడ ఆ మాట అడిగాడు కాబట్టి ఇక్కడ ఏం చెప్తున్నారంటే భగవంతుణ్ణి భాగవతంలో కూడా ఇది చెప్తారు. బ్రహ్మేతి పరమాత్మేతి అని చెప్పేసి భగవాన్ అని 3 రకాలుగా భగవంతుణ్ణి ఆరాధిస్తూ ఉంటారు. ఒకళ్ళు ఇలా బ్రహ్మతత్వంలో ఒక జ్యోతి రూపంలో నిరాకార తత్వంలో ఆరాధిస్తే, ఇంకా కొందరు అందరిలోనూ సర్వవ్యాప్తుడైన పరమాత్మగా కొందరు భావిస్తారు, కొందరు భగవంతుడి యొక్క రూపాన్ని ఆరాధిస్తూ ఉంటారు. ఈ 3 కూడా 3 రకాల ఆరాధనలు ఉన్నాయి. అందుకని
ఇలా మరి జనరల్గా ఈ బ్రహ్మతత్వాన్ని కానీ లేదా నీ రూపంలో ఆరాధించే వాళ్ళు కానీ వీళ్ళిద్దరు ఏది బెటరు, ఈ రెండు ఆరాధనల్లో ఎవరు ఎక్కువ యోగ పరిపూర్ణులు అని చెప్పి అడిగాడు అర్జునుడు. సో అది ఎలా వీళ్ళిద్దరిలో ఎవరు ఎక్కువ పరిపూర్ణులు అని చెప్పి అడిగాడు కదా. సో అంటే అర్జునుడు ఎలాగూ భగవంతుడి రూపంతో ఆయన మీద భక్తితో ఉన్నవాడే, కాకపోతే ఈ ప్రశ్న అంటే అలాంటి వాళ్ళకి ఇలాంటి వాళ్ళకి ఇద్దరిలో ఎవరు ఎక్కువ యోగ పరిపూర్ణులు అన్నప్పుడు భగవంతుడు శ్రీ భగవాను వాచ మయ్యావేశ్య మనో ఏ మాం నిత్యయుక్త ఉపాసతే శ్రద్ధయా పరయోపేత స్తే మే యుక్తతమా మతాః. మనస్సును నా మీద ప్రవేశపెట్టి మనస్సును మరి యోమాం ఎవరైతే నన్ను నిత్యము ఉపాసన చేయడంలో యుక్తులై ఉంటారో, మనస్సును నా మీద పెట్టి నన్ను నిత్యము ఆరాధించడంలో నిమగ్నమై ఉన్నవాళ్ళు శ్రద్ధయ ఎంతో శ్రద్ధతో పరయోపేత ఎటువంటి శ్రద్ధ, దివ్యమైన శ్రద్ధతో మరి ఉపేత ఉన్నవాళ్ళు మే యుక్తతమ మత, యుక్తులని నా యొక్క మత అంటే అభిప్రాయం అని నేను అనుకుంటాను. నా రూపం ఎవరైతే మనస్సును నా మీద పెట్టి నిత్యము నన్ను ఇలా ఆరాధిస్తూ ఎంతో శ్రద్ధతో కూడుకున్న ఆరాధనతో నిత్యము ఉంటారో వాళ్ళు యుక్తులని నా యొక్క అభిప్రాయము అని చెప్పి చెప్తున్నారు. అది ఎవరైతే మనస్సును నా మీద పెట్టి ఈ ఎంతో మహోన్నతమైన దివ్యమైన శ్రద్ధతో నన్ను ఆరాధించడంలో ఎవరైతే నియుక్తులై ఉంటారో వాళ్ళు మరి అత్యుత్తమ యోగులని నా అభిప్రాయం. అయితే ఏం చెప్పారు, ఏత్వక్షరమనిర్దేశ్యం అవ్యక్తం పర్యుపాసతే సర్వత్ర గమచింత్యం చ కూటస్థం అచలం ధ్రువం సన్నియమ్యేంద్రియగ్రామం సర్వత్ర సమబుద్ధయః తే ప్రాప్నువంతి మామేవ సర్వభూతహితే రతాః. ఏతు అక్షరం నిర్దేశం. సో అక్షరం అంటే నాశనం లేనిది, అంటే నిరాకార తత్వం గురించి చెప్తున్నారనమాట ఇక్కడ. ఎవరైతే కానీ అంటే కానీ ఎవరైతే అక్షరం అంటే క్షరం లేనిది అంటే నాశనం లేనిది, అనిర్దేశం అంటే అనిర్వచనీయమైనది, చెప్పలేనిది, అన్డిఫైనబుల్ అన్నట్లుగా అనమాట. అంటే అనిర్వచనీయం అంటే చెప్పడానికి వీలుగానిది, అవ్యక్తంగా కనిపించనిది, దానిని ఉపాసన చేసే వాళ్ళు సర్వత్రగమ చింత్యం అంటే సర్వవ్యాపకంగా సర్వవ్యాపకాన్ని కూడా అచింత్యం ఊహాతీతమైనటువంటి కూటస్థం మార్పు లేనిది, అచలం నిశ్చలమైనది, ధ్రువం స్థిరమైనది, అంటే ఏమిటి, ఆ బ్రహ్మతత్వాన్ని వర్ణిస్తున్నారు. సో సర్వత్రా వ్యాపించి ఉన్న అచింత్యం, మన ఆలోచనలకు ఊహకందనిది, అన్ఇమాజినబుల్ అయినటువంటి కూటస్థం అంటే మార్పు లేనిది, అందుకే సత్యం, అది పరమసత్యం. ఆ బ్రహ్మతత్వం కూడా భగవంతుడి యొక్క పార్టీ కాబట్టి, ఆయన తత్వమే కాబట్టి కూటస్థం అచలం ధ్రువం. సో అది మరి సత్యమైనది, మార్పు లేనిది, అచలం కదలనిది, ధ్రువమైనది అని చెప్పి అంటున్నారు. కదలనిది అంటే కదలలేనిదని కాదు, అంత నిశ్చలమైనది అని అర్థం. అంటే వేవరింగ్ లేనిది, అటు ఇటు ఊగిసలాట లేని నిశ్చలత్వంతో కూడుకున్నది, ధ్రువమైనది అంటే స్థిరమైనది అనమాట. స్థిరమైనటువంటి తత్వం అది. అటు ఇటు ఇలా ఉందామా అలా ఉందామా అనే తత్వం కాదు, అది స్థిరమైనటువంటి తత్వం, నిశ్చల తత్వం. దాన్నే నిశ్చల తత్వం అని కూడా అంటారు. సో మార్పు లేని తత్వం, ప్రశాంత తత్వం, అలాంటి తత్వమే బ్రహ్మతత్వం. అది భగవంతుడి యొక్క స్వభావమే అది. కాబట్టి ఆ తత్వాన్ని ఆరాధించే వాళ్ళు మనకు కనిపించదు. మరి మనం డిఫైన్ చేయాలంటే ఇదిగో ఇలా కొంత ప్రయత్నించవచ్చు, కానీ పూర్తిగా ఆ తత్వాన్ని
వర్ణించడం కూడా కష్టమే. దాన్ని ఆరాధించే వాళ్ళు సన్నియమ్యేంద్రియ గ్రామం, ఇంద్రియాలన్నింటినీ కూడా సర్వ ఇంద్రియాలను సన్నియమ్య నియమించి అంటే కంట్రోల్ చేసుకుని సర్వత్రా సమబుద్ధయ అందరి పట్ల సమబుద్ధితో, ఒకడు శత్రువు అని లేదు, ఒకడు మిత్రుడని లేదు, అందరి పట్ల సమబుద్ధితో, అన్ని జీవుల పట్ల సమబుద్ధితో తే ప్రాప్నువంతి వాళ్ళు ప్రాప్తులవుతారు. ఎవరిని? మహమేవ వాళ్ళు కూడా నన్నే పొందుతారు. సర్వభూత హితే రతాహ అన్ని జీవరాశుల హితంలో మంచిలో రతే ఆనందించేవారు. వీళ్ళు ఎలాంటి వాళ్ళంటే అందరి మంచిలో వాళ్ళ ఆనందాన్ని పొందుతారు. జనరల్గా మనం ఈ ప్రపంచంలో మనకి మంచి జరిగితే సంతోషిస్తూ ఉంటాము. ఒక్కొక్కసారి కొంతమంది మరి ఎదుటి వాళ్ళకి మంచి జరిగితే సంతోషించే బదులు దుఃఖిస్తూ కూడా ఉంటారు. సో అలాంటిది కాకుండా వీళ్ళు ఎలాంటి వాళ్ళంటే అందరి మంచిలో వీళ్ళ ఆనందాన్ని పొందుతారు. వాళ్ళ మంచి గురించి కూడా వాళ్ళు ఆలోచించుకోరు, వాళ్ళ అందరి మంచిని గురించి ఆనందాన్ని పొందుతారు. సో ఇలాంటి తత్వం ఉంటూ అక్షర తత్వాన్ని ఆరాధించే వాళ్ళు కూడా నన్నే పొందుతారు అని చెప్తున్నారు. వీళ్ళు ఎందుకు ఈ అందరి మంచిలో ఆనందించడం, అందరినీ సమబుద్ధితో చూడటం, ఇంద్రియాలను కంట్రోల్ చేసుకున్నారు కాబట్టే వాళ్ళకి ఇంత సమత్వం వచ్చింది. సమత్వం ఎప్పుడు వస్తుంది? ఇంద్రియ నిగ్రహణ ఉన్నప్పుడే వస్తుంది. ఇంద్రియాలని సెన్సెస్ని మనం కంట్రోల్ చేసుకోలేదనుకోండి, ఇక కోపాలు తాపాలు, వాళ్ళు ఎక్కువ వీళ్ళు తక్కువ, వాళ్ళు మంచి వీళ్ళు చెడు అనే డిఫరెన్సెస్ అన్నీ కూడా ఇంద్రియాలు క్రియేట్ చేస్తాయి. సెన్సెస్ ఎప్పుడైతే మనం వాటిని అదుపులో పెడతామో తద్వారా మనస్సును మనం కంట్రోల్ చేసుకోగలుగుతాము. ఈ ఆలోచనలన్నీ కూడా పోయి సమత్వ స్థితి, ఏదైనా ఒకటే ఎవరైనా ఒకటే అనేటటువంటి సమత్వ స్థితి. సో ఇంద్రియాలన్నిటినీ కంట్రోల్ చేసుకుని సర్వత్రా అందరి పట్ల సమబుద్ధితో ఉంటూ అందరి మంచిలోనూ ఆనందించే వాళ్ళు కూడా నన్నే పొందుతారు. సో అని చెప్పి ఈ సెకండ్ శ్లోకంలో చెప్పారు. ఫస్ట్ శ్లోకంలో ఈ రెండిట్లో ఏమన్నారు? ఇంద్రియాతీతము, సర్వవ్యాపకము అంటే ఆ బ్రహ్మతత్వాన్ని వర్ణిస్తున్నారు. అచింత్యము, మార్పు లేనిది, స్థిరమైనది, అచలమైనది అయిన ఈ అవ్యక్త తత్వం సర్వేంద్రియ నిగ్రహంతో సర్వుల పట్ల సమభావం కలిగి ఉంటూ మరి సర్వభూత హితులైన వాళ్ళు, అందరి మంచిని కోరే వాళ్ళు చివరిలో తప్పకుండా నన్ను పొందుతారు. ఈ లక్షణాలు ఉన్నప్పుడు తప్పనిసరిగా భగవంతుణ్ణి పొందుతారు అని చెప్తున్నారు. అది మనకి ఇక్కడ ఈ శ్లోకంలో. సో భగవంతుడు 2 రకాల వాళ్ళు నన్ను పొందుతారు అంటున్నారు. అయితే క్లేశోధికతరస్తేషాం అవ్యక్తాసక్త చేతసాం అవ్యక్తా హి గతి దుఃఖం దేహవద్భిరవాప్యతే. అయితే ఈ బ్రహ్మతత్వాన్ని ఆరాధించే వాళ్ళు వాళ్ళ మార్గం చాలా కష్టంగా ఉంటుంది. అవ్యక్తాచక్త అంటే అవ్యక్త తత్వం అంటే కనిపించని బ్రహ్మతత్వాన్ని ఆరాధించే వాళ్ళు క్లేశోధికం, చాలా కష్టం ఆ మార్గం అంటున్నారు. అవ్యక్త హి గతి దుఃఖం, అవ్యక్త తత్వంలో వెళ్ళినప్పుడు కొంచెం దుఃఖంగా ఉంటుంది. దేహవద్భిరవాప్యతే అంటే దేహదారులకు ఈ పద్ధతిలో పురోగతి సాధించడం అంత ఈజీ కాదు, కష్టమే అంటున్నారు అనమాట. స్వరూప్ నన్ను పొందగలరు, కాకపోతే అభివృద్ధి పురోగతి ఈ మార్గంలో వెళ్ళినప్పుడు చాలా కష్టం అంటున్నారు. సో క్లేశోధికతరం అంటే చాలా ఎక్కువ కష్టం. తేషాం అవ్యక్తాసక్త చేతసాం, అవ్యక్తంలో ఆసక్తి ఉన్న వాళ్లకు చాలా కష్టతరం ఆ మార్గం. అవ్యక్తా హి గతి దుఃఖం, ఆ అవ్యక్త తత్వం లో ప్రగతి, గతి అంటే ఇక్కడ ప్రగతి అనమాట, చాలా దుఃఖం అంటే అంత ఈజీగా రాదు ప్రోగ్రెస్ ఆ పద్ధతిలో. దేహవద్భి దేహదారుల అవాప్యతే, దేహదారులు పొందబడటం అంత ఈజీ కాదు ప్రోగ్రెస్ అంటున్నారు. సో ఈ బ్రహ్మతత్వంలో ఆసక్తి ఉన్న వాళ్లకు కొంచెం క్లేశోధిక తరం, ఆ మార్గం కొంచెం క్లేశకరం, కష్టకరం. ఆ విధంగా ప్రగతి సాధించడం మరి దేహదారులకు ఎప్పుడు కష్టమే అని చెప్తున్నారు. ఓ చిన్న ఎగ్జాంపుల్ ఏం చెప్తున్నారంటే ఇక్కడ ఇప్పుడు మనకి ఎన్నో దారిలో పోస్ట్ బాక్సులు కనిపిస్తూ ఉంటాయి కదా. మనం ఒకవేళ వెళ్తున్నప్పుడు కొన్ని పోస్ట్ బాక్సులు కనిపించవచ్చు దారిలో.
వాటిల్లో ఉత్తరాలు వేస్తే మరి అవి ఎటువంటి ప్రాబ్లం లేకుండా గమ్యస్థానం చేరుకుంటాయి మనం పోస్ట్ బాక్స్లో పోస్ట్ చేసినప్పుడు. కానీ ఏదైనా ఒక పాట పెట్టి కానీ ఈ పోస్ట్ ఆఫీస్ వాళ్ళు ఏదైనా నకిలీ పెట్టెలు కానీ తప్పు బాక్సుల్లో కానీ వేసామనుకోండి, మరి అది వెళ్ళాల్సిన చోటుకి. అలాగే అర్చా విగ్రహం అని పిలువబడే భగవంతుడి యొక్క ఆ శ్రీ విగ్రహాలు అధీకృతమైన ప్రాతినిధ్యాన్ని, అంటే అర్చా విగ్రహం కూడా భగవంతుడి యొక్క రూపమే అని చెప్తున్నారు. అర్చా విగ్రహం అంటే ఏమిటి? మనం ఆరాధించి, ఇప్పుడు మన ఇంట్లో విగ్రహం ఉన్నప్పుడు అది మనం ఆరాధించినప్పుడు అది కూడా భగవద్ రూపమే. కాబట్టి వాస్తవానికి అర్చా విగ్రహం భగవంతుడి అవతారమే. దాని ద్వారానే ఆయన సేవను స్వీకరిస్తాడు. మనం భగవంతుడికి చేసే సేవ కూడా అన్నట్లుగా చెప్తున్నారు. సో సర్వశక్తిమంతుడు, సమర్థుడు కాబట్టి భక్తుడి సేవ ఆయన అర్చా విగ్రహం అవతారంతోనే స్వీకరిస్తారు అని చెప్పి ఇక్కడ ఇంకొక పాయింట్ చెప్తున్నారు అనమాట. శ్రీ విగ్రహారాధన అంటే భగవద్ రూపం భౌతిక గుణాలతో రూపొంది ఉండటం చేత మందిరంలో శ్రీ విగ్రహారాధన సగుణం అంటారు. దాన్ని సగుణం. అర్చనం సగుణము నిర్గుణము 2 రకాలుగా ఉంటాయని వేదవాంగ్మయం కూడా మనకు చెప్తోంది. భగవద్ రూపం ఈ మన భౌతిక గుణాలతో రూపొంది ఉన్నది మందిరంలో విగ్రహారాధన సగుణం అంటారు. భగవద్ రూపం ఆ విధంగా భౌతికాలైన రాయి లేదా మెటల్ ఇలాంటి వాటితో లేదా పెయింటింగ్తో ఉన్నా కూడా అది ఎప్పుడూ నిజానికి భౌతికం కాదు. అంటే భగవద్ రూపం భౌతిక గుణాలతో ఉండడం అంటే ఇక్కడ అర్థం ఏంటంటే, ఇక్కడ మనం చూసే విగ్రహాలు రాయితో కానీ మెటల్తో కానీ లేదా పెయింటింగ్గా కానీ ఉంటూ ఉంటాయి గుడుల్లో కదా. సో అవి భౌతిక వస్తువులతో తయారు చేయబడ్డా కూడా భగవంతుడు ఎప్పుడు భౌతికత్వానికి అతీతుడే అని చెప్తూ అలా మనం ఇంట్లో మనం పూజ చేసే ఆ విగ్రహం శ్రీ విగ్రహం భగవద్ అవతారం అర్చా విగ్రహం అని చెప్పి చెప్తున్నారు. సో ఇంతకీ శ్లోకాలు చెప్పింది ఏమిటి అంటే, ఈ 2 మార్గాల వాళ్ళు నన్ను చేరుకుంటారు కానీ ఈ బ్రహ్మతత్వాన్ని ఆరాధించే మార్గం కొంచెం కష్టం, అందులో ప్రోగ్రెస్ అంత ఈజీ కాదు అని చెప్పి భగవంతుడు అన్నారు. ఇంకా ఏతు సర్వాణి కర్మాణి మయి సన్యస్య మత్పరాః అనన్యేనైవ యోగేన మాం ధ్యాయంత ఉపాసతే తేషాం అహం సముద్ధత మృత్యు సంసార సాగరాత్ భవామి న చిరాత్ పార్థ మయ్యావేశిత చేతసాం. సో ఏతు సర్వాణి కర్మాణి, ఎవరైతే సర్వకర్మలు కూడా మయి అంటే నాకు సన్యస్య అర్పించి మత్పర నాయందు శ్రద్ధతో నా కోసం అన్నట్లుగా అనన్యేనైవ యోగేన వేరే మార్గంలోకి వెళ్లకుండా ఇదే మార్గంలో ఈ యోగంలోనే మాం ధ్యాయంత నన్ను ధ్యానిస్తూ ఉపాసన ఆరాధించే వారికి, అంటే సర్వకర్మలు కూడా నాకు అర్పించి ఈ యోగంలో ఉంటూ, అంటే ఏ పని చేసినా భగవద్ అర్పితం అనుకుంటూ చేస్తూ ఆ మార్గంలోనే నియుక్తులై నన్ను ఇలా ఆరాధించే వారికి తేషాం అహం వారికి నేను సముద్ధర్త వారిని నేను సముద్ధర్త ఉద్ధరిస్తాను. ఎక్కడి నుంచి? మృత్యు సంసార సాగరా మృత్యు సంసారం నుంచి ఉద్ధరిస్తాను. భవామి అవుతాను, నచిరాత్ త్వరలోనే, పాఠ మయ్యావేశిత నా మీద స్థిరమైన మనస్సు గలవారు అని చెప్పి మయ్యావేశిత చేతస నా మీద స్థిరంగా మనస్సు పెట్టిన వాళ్ళకి నేను త్వరలోనే మరి వాళ్ళను ఉద్ధరిస్తాను అంటున్నారు. సో సర్వకర్మలను నాకు అర్పించి అన్యచింతన లేకుండా, అనన్య అంటే వేరే దారిలోకి వెళ్లకుండా ఇదే దారిలో ఉంటూ అన్యచింతన లేకుండా వేరే ఆలోచనలతో కాకుండా అన్ని భగవదర్పితం చేస్తూ మరి ఎవరైతే నన్ను ఈ రకంగా ఆరాధిస్తూ ఉంటారో భక్తితో మనస్సు నాయందే లగ్నం చేసి మయి ధ్యాయంత అన్నారు కదా, అలా సదా నన్ను ధ్యానిస్తూ నా భక్తిలో నన్ను అర్చించే వారిని శీఘ్రమే జనన మరణ సంసారాన్నించి సంసార సాగరం నుంచి ఉద్ధరిస్తాను అని చెప్పి చెప్తున్నారు. సో సర్వకర్మలను భగవదర్పితం చేస్తూ ఆ భక్తితో
ఉంటూ అంటే భగవదర్పితం ఎప్పుడు చేసినట్లు ఎప్పుడవుతుంది? మనం ఏదైనా కరెక్ట్‌గా చేస్తూ, ఏదొచ్చినా భగవత్ ప్రసాదం అనేటటువంటి సమత్వంతో ఉండగలిగిన రోజున అది ఏదైనా ఆయనకి అర్పించాం గాబట్టి, దాని నుంచి ఏదొచ్చినా లాభమైన, నష్టమైన, సుఖమైన, దుఃఖమైన భగవత్ ప్రసాదం అని భక్తితో స్వీకరించగలిగినప్పుడు అది శరణాగత తత్వం. ఆయనకి నిజంగా మనం అర్పించిన వాళ్ళం అవ్వడం. సో, అలా ఎప్పుడు గూడా భక్తి తత్వంతో ఉన్న వాళ్ళని శీఘ్రమే నేను జనన మరణ సంసారాన్ని నుంచి ఉద్ధరిస్తాను. అంటే దాని అర్థం ఏమిటి అంటే, ఏదైనా భగవత్ ప్రసాదం అని ఎప్పుడు అనుకోగలుగుతాం? ఆ సమత్వం భక్తితోనైనా సాధించుకోవచ్చు, జ్ఞానంతో అయినా సాధించుకోవచ్చు. కానీ ఆ సమత్వం అనేది వచ్చినప్పుడు ఏదైనా భగవత్ అంటే చివరికి ఆ భక్తి, ఆ సరెండర్‌నెస్, ఆ శరణాగత తత్వం డెవలప్ చేసుకోగలిగితే. సో, ఎంతో భాగ్యశాలులైన ఈ భక్తులు త్వరలోనే భవసాగరం నుంచి తరింపబడతారు. నేను శీఘ్రమే అని కూడా అంటున్నారు గదా! మృత్యు సంసార సాగరం నుంచి వాళ్ళను నేను రక్షిస్తాను, విడుదల చేస్తాను, ఉద్ధరిస్తాను అంటున్నారు. సో, అది. సో, దానికి ఇక్కడ మనకి హ్మ్. గజేంద్ర మోక్ష స్టోరీ ఒక బొమ్మ చూపిస్తున్నారు. ఎందుకంటే ఎవరైతే నన్ను ఇలా అనన్య భక్తితో ఆరాధిస్తారో వాళ్ళని నేను మృత్యు సంసార సాగరం నుంచి ఉద్ధరిస్తాను. మరి గజేంద్రుడు చివరికి మొసలి నోట్లో కాలు ఇరుక్కోవడం, చివరికి పూర్వజన్మ వృత్తాంతం భగవద్ అనుగ్రహంతో మరి గుర్తు తెచ్చుకుని భగవంతుడిని ప్రార్థించిన తర్వాత మరి గజేంద్రుడిని మోక్షం ఇవ్వడం మన భాగవతంలో స్టోరీ అది ఇక్కడ చూపిస్తున్నారు. సో ఇప్పటి వరకు భగవంతుడు ఇద్దరిలోకి ఎవరు ఉత్తములు అన్నదానికి ఎక్స్ప్లెయిన్ చేస్తూ నేను ఇలా అనన్య భక్తితో ఉన్న వాళ్ళని ఉద్ధరిస్తాను శీఘ్రమే ఈ మృత్యు సంసార సాగరం నుంచి అని చెప్పి, ఆ భక్తి అనేది అంటున్నారు కదా అనన్య భక్తితో ఉన్న వాళ్ళని. అందుకని భక్తి అనేది ఏమిటి, అసలు ఆ దశలు ఏమిటి భక్తిలో అనేది ఎక్స్ప్లెయిన్ చేయడం ప్రారంభిస్తారనమాట. సో అనన్య భక్తి ఫస్ట్ అంటే ఇది టాప్ మోస్ట్ స్టేజ్ అనమాట భక్తిలో. అంటే ఏమిటి అనన్య భక్తి? అన్యమైన థాట్ లేకుండా, అన్యమైన మార్గంలోకి వెళ్లకుండా ఇదే భక్తి మార్గంలో, ఇదే భక్తి తత్పరతతో ఉండడమే అనన్య భక్తి. అదేమిటి అంటున్నారు? మయ్యేవ మనాధత్స్వ మయి బుద్ధిం నివేశయ నివసిష్యసి మయ్యేవ అత ఊర్ధ్వం న సంశయః. మయ్యేవ మన ఆధత్స్వ, మనస్సు నా మీద పెట్టి, మయి బుద్ధిం నివేశయ, బుద్ధిని కూడా నా మీదే ప్రవేశపెట్టి, నివసిష్యసి మయ్యేవ, అలా ఉన్నవాళ్ళు నాలోనే నివసిస్తారు. అత ఊర్ధ్వం, తర్వాత ఊర్ధ్వం పైలోకం అంటే దివ్యలోకం, నా సంశయ, సందేహం లేదు ఇక వాళ్ళకి. అంటే ఆ పరబ్రహ్మం పరంధామం వాళ్ళకి నిస్సందేహంగా లభిస్తుంది. నా మీద మనస్సును స్థిరపరిచిన బుద్ధిని కూడా నా కోసం నువ్వు ఉపయోగించినట్లయితే నిస్సందేహంగా నాలోనే ఎల్లప్పుడూ నివసిస్తారు అని చెప్పి భగవంతుడు ఇక్కడ చెప్తున్నారు. సో కృష్ణ పరిణాముల్ని ఇక్కడ చూస్తున్నాం. అనన్య భక్తి. సో మయ్యేవ, నా మీదే మనస్సును ఆధత్స్వ, స్థిరంగా ఉంచి, మయి బుద్ధిం, నా మీద బుద్ధిని నివేశయ, నియుక్తం చేయండి, బుద్ధిని మనస్సును నా మీద పెట్టు. నివసిష్యసి మయ్యేవ, అప్పుడు నువ్వు నాలోనే ఉంటావు. నాలోనే ఉంటావు అంటే అందరం భగవంతుల్లో పాటే, కానీ మా ఆలోచన ఆ వేవ్ లెంగ్త్ అనే మాట ఉపయోగించాం కదా మొన్న. ఆ సమమైనటువంటి ఆ కాంటాక్ట్ రావాలి భగవంతుడితో. అంటే మన యొక్క మైండ్ను కూడా ఆయన మీద ఫోకస్ చేసినప్పుడే మనకి ఆ మైండ్తో భగవంతుడి మీద కనెక్షన్ వస్తుంది. బాడీ ఎక్కడ ఈ మొత్తం విశ్వం అంతా ఆయనలోనే ఉంది. చూసాం మనం, విశ్వరూపంలో సమస్తం ఆయనలో ఉంది. కానీ మనకి అది అర్థమవుతుందా? మనం ఆయన్ని ఫీల్ అవ్వగలుగుతున్నామా? లేదు. ఎందుకు? మన మనస్సు బుద్ధి భౌతికత్వం మీద ఉన్నది కాబట్టి. అందుకని అది భగవంతుడి మీద తిప్పి ఆయన మీద ప్రసరించగలిగినప్పుడు
ఆటోమేటిక్ దేని మీద మైండ్ ఉంటే దాంతోనే కాంటాక్ట్ ఉంటుంది కదా. కామన్ సెన్స్తో మనం ఆలోచిస్తే మనం ఎంతసేపు ఈ విషయాల గురించి ఆలోచిస్తున్నాం, మన మైండ్ ఇంతవరకే ఉంటుంది. అక్కడ పరతత్వం అనేది అంత ఈజీగా అర్థమవుతుందా మనం సాధన కూడా లేకుండా. కాబట్టి మనం కనీసం చేయవలసింది ఏమిటి అంటే మన మైండ్ని క్రమేణా ఈ భౌతికత్వం నుంచి భగవంతుడి వైపు తిప్పడానికి ప్రయత్నించడం. ఎప్పుడైతే మన మైండ్ భగవంతుడి మీద మనం కేంద్రీకరించగలుగుతామో, మనస్సును ఆయన మీద స్థిరంగా నిలిపి మయ్యేవ మన ఆధత్స్వ, మనస్సును నా మీద స్థిరంగా నిలిపి, అలాగే మయి బుద్ధిం నివేశయ, బుద్ధిని కూడా మరి ఆయన మీద పెట్టగలిగినప్పుడు వాళ్ళు నాలోనే నివసిస్తారు. అంటే ఇక్కడ అర్థం ఏమిటి అంటే మనం అందరం భగవంతుల్లో ఉన్న వాళ్ళు నా యొక్క తత్వాన్ని వాళ్ళు కాంటాక్ట్లోకి వస్తారు. నా తత్వంతో ఆ భగవత్ తత్వాన్ని వాళ్ళు తెలుసుకోగలుగుతారు. నివసిష్యసి మయ్యేవ అత ఊర్ధ్వం, ఆ తర్వాత ఊర్ధ్వం ఇక నసంశయ, సందేహం లేదు వాళ్ళు నా దగ్గరికే వస్తారు అని చెప్పి చెప్తున్నారు. నాలోనే ఉంటారు. ఇక ఎవరైతే మనస్సును స్థిర, మరి అంతే కదా, యద్భావం తద్భవతి అనే మాట వినే ఉంటారు కొందరు మీలో. యద్భావం, ఏది భావించామో ఏది ఆలోచిస్తామో తద్భవతి, అదే అవుతూ ఉంటాం. సో మనం దేని గురించి ఎక్కువ ఆలోచిస్తూ ఉంటామో మనకు అదే గతి వస్తుంది. మన స్వభావం కూడా అలా మారిపోతుంది. గతి అంటే వేరేదే అవ్వక్కర్లా, మన నేచర్ ఆ రకంగా మారిపోతుంది. మనం ఎక్కువ మంచిని చూస్తూ, మంచి నేర్చుకుంటూ, మంచి విషయాలు వింటూ, మంచి విషయాలు చూస్తూ, మంచి విషయాలు చదువుతూ ఉన్నప్పుడు మనకి మంచి అలవడుతుంది. అలాగే మరి చెడు విషయాలు చూస్తూ, చెడు నేర్చుకుంటూ, చెడు చదువుతూ, చెడు వింటూ ఉన్నప్పుడు మైండ్ అదే ఆలోచన పద్ధతికి అలవాటు పడిపోతుంది కదా. సో అలాగే యద్భావం తద్భవతి, ఏది మైండ్లో మనం ఎంటర్టైన్ చేస్తామో, ఏ రకమైన ఆలోచనలు మనస్సులో ఉంచుకుంటామో ఆ రకమైన బుద్ధి మనకు ఏర్పడుతుంది. కాబట్టి భగవంతుడిని గురించిన ఆలోచనలు మనస్సును ఆయన మీద పెట్టినప్పుడు భక్తిభావం డెవలప్ అవుతుంది, భక్తులం కాగలుగుతాం. భక్తి గురించి ఆలోచించిన, విన్న, మరి చదివిన, చూసిన భక్తి విషయాలు మనకు భక్తి అలవడుతుంది. అది భక్తులం అవుతాం. యద్భావం తద్భవతి, ఏది ప్రాక్టీస్ చేస్తే, ఏది ఆలోచిస్తే మైండ్తో అదే అవుతాము అన్నది. కాబట్టి మనస్సును నా మీద నిలిపి, బుద్ధిని కూడా నా మీద నిలుపు, అప్పుడు నువ్వు నిస్సంశయంగా నాలో నివసిస్తావు. అంటే నీకు ఇంకా భగవతత్వం నీకు అర్థమవుతుంది. అథ చిత్తం సమాధాతుం న శక్నోషి మయి స్థిరం అభ్యాసయోగేన తతో మాం ఇచ్ఛాప్తుం ధనంజయ. అథ చిత్తం, ఒకవేళ మనస్సు సమాధాతం ఇలా స్థిరంగా ఉంచుకోవడం, నా మీద పెట్టడం, నశక్నోషి, నీ వల్ల కాలేదనుకో, నీకు శక్యం కాలేదనుకో, మై స్థిరం, నా మీద స్థిరంగా ఈ మనస్సును ఉంచడానికి నీ చేత కాలేదనుకో, అభ్యాసయోగేన తతో, ప్రాక్టీస్తో నువ్వు అప్పుడు ప్రాక్టీస్ చెయ్యి, తతో అప్పుడు మామిచ్ఛాప్తుం, నన్ను పొందాలనే కోరిక నీకు వస్తుంది అని ధనంజయ అంటున్నారు. సో ఒకవేళ నువ్వు స్థిరంగా మనస్సును నా మీద లగ్నం చేయలేకపోయావనుకో, అప్పుడు ఈ అభ్యాసం చెయ్యి, సాధన చెయ్యి. అప్పుడు నీకు నన్ను పొందాలనే కోరికను వృద్ధి చేసుకోవడానికి ప్రాక్టీసులు చెయ్యి. నీ వల్ల కాలేదనుకో, ఇంత అనన్య భక్తితో ఉండడం నీకు సాధ్యపడలేదనుకో, అప్పుడు నువ్వు అభ్యాసం, ప్రాక్టీసు, సాధన చేశావు అంటే ఆ రకంగా నువ్వు నన్ను పొందాలనే కోరికను పెంచుకోవచ్చు అంటున్నారు. సో నెక్స్ట్, అనన్య భక్తితో ఉండలేని వాళ్ళు సాధనా భక్తిని ప్రాక్టీస్ చేయొచ్చు. అంటే సాధన చెయ్యి, భగవంతుడిని గురించి వినడానికి, మరి ఈ ఆ భక్తిభావం పెంచుకోవడం, చదవడం, ఇవన్నీ నువ్వు సాధన చేయి, స్మరించడం, ఇవన్నీ చేస్తే నీ క్రమంగా భగవంతుడి పట్ల ఆసక్తి పెరుగుతుంది, ఆయన్ని పొందాలనే కోరిక పెరుగుతుంది. నువ్వు శ్రవణ మనన సమత్వాలతో ఉండగలిగితే. అది కూడా చేత కాలేదనుకో,
అప్పుడు ఏం చెప్తున్నారు? నిష్కామ కర్మ చేయమంటున్నారు. అభ్యాసేప్య అసమర్థోసి మత్కర్మ పరమో భవ మదర్థమపి కర్మాణి కుర్వన్ సిద్ధిం అవాప్స్యసి. అభ్యాసం కూడా చేయడంలో అసమర్థోసి, అసమర్థుడు అయ్యావనుకో, అంటే నువ్వు ఆ ప్రాక్టీస్ సాధన కూడా చేయలేకపోయావనుకో, మత్కర్మ నా కోసం పని పరమో భవ నువ్వు చేయడానికి చేస్తూ ఉండు, నా కోసం అన్నట్టుగా పనులు చేస్తూ ఉండు. ఎందుకు అంటే మదర్థమపి కర్మాణి, నా కోసం నువ్వు కర్మలు చేస్తూ ఉన్నట్లయితే కుర్వన్ సిద్ధిం, సిద్ధత్వాన్ని పొందుతావు. అవాప్స్యసి, నువ్వు అట్లా చేస్తూ ఉంటే సిద్ధత్వాన్ని పొందుతావు అంటున్నారు. సో అభ్యాసేప్య అసమర్థోసి, అభ్యాసంలో కూడా అసమర్థుడు అయ్యావంటే మత్కర్మ నా కోసం నా యందు పరమోభవ అంకితం చేసి నాకు పనులన్నీ చేస్తూ ఉండు. మదర్థం అపి కర్మాణి, ఎందుకంటే నా కోసం కూడా నువ్వు అలా కర్మలను చేస్తూ ఉంటే, కుర్వన్ చేస్తూ ఉన్నట్లయితే సిద్ధత్వం అవాప్స్యసి పొందుతావు. భక్తి యోగ నియమాలు కూడా నువ్వు అభ్యసించలేకపోయావనుకో, సాధన చేయలేకపోయావనుకో, నా కోసం కర్మ చేయడానికి ప్రయత్నించు. ఎందుకంటే నా కోసం కర్మ చేయడం ద్వారా నువ్వు పూర్ణ స్థితిని పొందుతావు. సో ఏదైనా భగవంతుడి కోసం చేస్తున్నాను అంటే భగవత్ కార్యాలు అవ్వచ్చు, మరి ఎవరికైనా సరే మంచి చేసినప్పుడు అది భగవత్ కార్యాలు అది నువ్వు అనుకోవచ్చు. సో ఈ రకంగా నువ్వు భగవత్ సేవ, ఆయన కార్యాలు చేస్తూ ఉండు, అప్పుడు నువ్వు పరిపూర్ణ స్థాయిని పొందుతావు అంటున్నారు. సో నెక్స్ట్ అంటే ఈ అది కొనుక్కుందాం, ఇది కొనుక్కుందాం, ఏదో టీవీ కొనుక్కుందాం, మన పక్క వాళ్ళకంటే పెద్ద టీవీ అనుకుంటూ ఇలాంటి ఆలోచన తత్వం కాకుండా భగవంతుడి కోసం అంటే ఆయన సేవలో వినియోగించేటటువంటి పనులు చెయ్యి. ఇక్కడ చిన్న ఎగ్జాంపుల్, సరే భగవద్గీత లాంటి పుస్తకం కొనుక్కుందాంలే, తద్వారా భగవంతుని గురించి కొంచెం తెలుసుకోవచ్చు అంటూ ఆ రకంగా అంటే ఆలోచన పద్ధతిని భౌతికత్వం నుంచి ఆధ్యాత్మికత్వంలోకి మలుచుకుని మన కర్మలను కూడా అటువంటి కర్మలు చేయడంలో నియుక్తులం అయినట్లయితే అప్పుడు నువ్వు నా కోసం అన్నట్లు పనులు చేసినప్పుడు నువ్వు అలా పరిపూర్ణ స్థాయికి చేరుకోగలవు అంటున్నారు. ఒకవేళ అది కూడా చేయలేకపోయామనుకోండి, ఎవరైనా అది కూడా చేయలేకపోతే ఏం చెప్తున్నారు? అధైతప్యశక్తోసి కర్తుం అద్యోగమాశ్రితః సర్వకర్మ ఫలత్యాగం తతః కురు యతాత్మవాన్. సో అంటే మంచి పని, అధైతప్య శక్తోసి, నా కోసం ఇలా భక్తితో నా కోసమే అన్నట్లు నువ్వు చేయలేకపోతే, నీ కర్తుం అద్యోగం ఆశ్రిత, అది కూడా చేయలేకపోతే సర్వకర్మ ఫల త్యాగం, అన్ని పనుల యొక్క ఫలితాన్ని త్యాగం చేశావంటే, అంటే కర్మ ఫలాలను ఆశించకుండా నువ్వు ఏ పని చేసినా చేస్తూ ఉండు, కానీ ఫలితాల కోసమే చేస్తున్నాననే ఫీలింగ్ను వదిలిపెట్టి కర్మఫలాసక్తిని నువ్వు త్యాగం చేసినట్లయితే, వదిలిపెట్టినట్లయితే తతః కురు యతాత్మవాన్, అట్లా ఆత్మ నిగ్రహంతో నువ్వు చేస్తూ ఉండు అని చెప్తున్నారు. సో ఒకవేళ భక్తితో నువ్వు నా మీద నా భావనతో భగవంతుడి కోసమే చేస్తున్నాను అని కర్మలు చేయటంలో కూడా నువ్వు అసమర్థుడు అయ్యావనుకో, సర్వకర్మ ఫలాలను త్యాగం చేసి ఆత్మలోనే స్థితుడవ్వడానికి ప్రయత్నించు. ఆత్మలో ఎప్పుడు స్థితులవుతావు? సర్వకర్మ ఫలితాలని ఎప్పుడు త్యాగం చేయగలుగుతాం? సమత్వం, ఏదైనా ఒకటే అనే భావం డెవలప్ చేసుకుంటే మనం అప్పుడు కర్మ ఫలితాలు ఎలా ఉన్నా వాటి మీద మైండ్ పెట్టకుండా మన పనులు మనం చేసుకోగలుగుతాం. సమత్వం, అందుకని అది ఆత్మలో స్థితుడు ఎప్పుడంటే అదే యోగం, ఆ సమత్వమే యోగం అని మనం 4th చాప్టర్లో చూసాం. ఏదైనా ఒకటే అనే సమత్వం అన్నది యోగం కాబట్టే ఆత్మలో స్థితుడు అవ్వడానికి ప్రయత్నించు, ఆ సమత్వంతో సర్వకర్మ ఫలితాలను త్యాగం చెయ్యి అంటున్నారనమాట. సో ఒకవేళ నువ్వు నా భావనతో, భగవద్భావన, భగవంతుడి కోసం అనే భావనతో కర్మ చేయడంలో నువ్వు అసమర్థుడు అయ్యావనుకో, అది కూడా చేయలేకపోయావనుకో, కర్మ ఫలితాలన్నిటినీ నువ్వు త్యాగం చేసి ఆత్మలో స్థితుడవడానికి ఆ రకంగా ప్రయత్నించు. సో ఏ పని చేసినా నువ్వు
కర్మ ఫలితాల మీద ఆసక్తిని వదులుకో, అట్లా చెయ్యి అని చెప్తున్నారు. అదా అయినప్పటికీ ఏతత్ ఇది అపి, ఇందులో కూడా అపి అశక్తోసి, అసమర్థుడు అయ్యావనుకో, కర్తం చేయడానికి నీకు అసమర్థత కనిపిస్తుందనుకో, ఒకవేళ భగవంతుడి కోసం చేస్తున్నాను అనుకోవడంలో కూడా నువ్వు అసమర్థుడు అయితే, ఇక మత్ యోగం ఆశ్రిత, ఇక నన్ను ఆశ్రయించి నా భక్తితో ఆశ్రయించి సర్వకర్మ ఫల త్యాగం అంటే నువ్వు భక్తితో నన్ను ఆశ్రయించి అన్ని పనులు చేయడంలో అసమర్థుడు అయ్యావు. ఆ భక్తితో అన్ని భగవంతుడి కోసమే చేస్తున్నానని భక్తితో చేయడంలో కూడా నువ్వు అసమర్థుడు అయితే సర్వకర్మ ఫల త్యాగం, అన్ని కర్మలను విడిచి పెట్టు. అంటే కర్మల్ని కాదు, కర్మ ఫలితాలను వదులుకో. అంటే ఫిజికల్గా కూడా వదులుకోమని కాదు కదా, లాభమైనా తీసుకోమని అంటారు, కానీ దాని మీద ఆసక్తిని వదులుకో. తరువాత కురు, అన్ని ఆసక్తులను పక్కన పెట్టి పని చెయ్యి. నువ్వే పని చేసినా యథాత్మవాన్, ఆత్మలో స్థితుడవై అంటే సమత్వంలో స్థితుడవై ఏదైనా ఒకటే అనేటటువంటి సమత్వంతో నువ్వు పని చెయ్యి. సో నా భావనలో కర్మ చేయడంలో నువ్వు అసమర్థుడివైతే అన్ని కర్మ ఫలితాలని త్యాగం చేసి ఆత్మలో స్థితుడవడానికి ప్రయత్నం. సో భగవంతుడు ఎన్నో మార్గాలు చెప్తున్నారు మనకు ఈ భక్తిలో సెట్ అవ్వడానికి. శ్రేయో హి జ్ఞానమభ్యాసాత్ జ్ఞానాత్ ధ్యానం విశిష్యతే, ధ్యానాత్ కర్మ ఫల త్యాగాత్ శాంతిరనంతరం. శ్రేయో హి జ్ఞానం, సో మేలైనది జ్ఞానం. అభ్యాసం కంటే కూడా జ్ఞానం మేలైనది. జ్ఞానాధ్యానం విశిష్యతే, జ్ఞానం కంటే కూడా ధ్యానం ఇంకా విశిష్టమైనది. ధ్యానాత్ కర్మఫల త్యాగ, అంటే ధ్యానం కంటే కూడా కర్మఫల త్యాగ విశిష్టం. ఎందుకంటే త్యాగాత్ త్యాగం వల్ల శాంతిర్ అనంతరం. ఈ త్యాగం ఎప్పుడైతే కర్మఫలాలు త్యాగం చేస్తామో వెంటనే అనంతరం చాలా శాంతి లభిస్తుంది అంటున్నారు. సో ఇక్కడ ఏం చెప్తున్నారంటే, ఇంతకు ముందు శ్లోకంలో సర్వకర్మ ఫలితాలను త్యాగం చెయ్యి, ఒకవేళ నా కోసం అన్నట్లు పని చేయలేకపోతే కర్మ ఫలితాలన్నిటినీ త్యాగం చేసి పని చెయ్యి అంటున్నారు కదా. అది కూడా చేయలేకపోయావనుకో, ఈ కర్మ ఫలితాలన్నిటినీ త్యాగం చేయటం వదులుకోవడం కూడా సాధ్యపడలేదు అనుకో, అప్పుడు జ్ఞాన సముపార్జనలో నియుక్తుడవు కమ్ము. అప్పుడు జ్ఞానాన్ని అభ్యసించు, అంటే వేదాలు చదువుకో, కానీ జ్ఞానం కంటే కూడా ధ్యానం మేలైనది. ఎందుకు? కానీ త్యాగం వల్ల మనిషి, కానీ త్యాగం కంటే కూడా కర్మఫల త్యాగం ఇంకా మంచిది. ఎందుకంటే కర్మఫల త్యాగం చేసినప్పుడు ఇక మనశ్శాంతి వెంటనే లభిస్తుంది అంటున్నారు. త్యాగాత్ శాంతిర్ అనంతరం. ఎప్పుడైతే కర్మఫల త్యాగం చేస్తామో వెంటనే మనకు శాంతి లభిస్తుంది. సో ఇక్కడ కర్మఫలాలను త్యజించు, నా కోసం పని చేయలేకపోతే అంటూ ఇక్కడ అందుకని ఏం చెప్తున్నారు నెక్స్ట్, ఒకవేళ కర్మఫల త్యాగం కూడా నువ్వు చేయలేకపోయావు అనుకో, ఈ సాధన కూడా జ్ఞానం పెంచుకోవడానికి ప్రయత్నించు. అంటే వేదాధ్యయనం చెయ్యి, తద్వారా జ్ఞానం తెచ్చుకోవడానికి ట్రై చేయి. అయినా జ్ఞానం కంటే కూడా ధ్యానం ఉత్తమం. సో ధ్యానం చేయడం ఇంకా ఉత్తమం, ధ్యానం కంటే కూడా కర్మఫల త్యాగం ఇంకా ఉత్తమం అంటున్నారు. సో ఈ వేదాధ్యయనం, ఈ ధ్యానం, ఇవన్నీ మరి జ్ఞానయోగంలోకి వెళ్ళొచ్చు. సో వేదాధ్యయనం కంటే ధ్యానం ఇంకా ఉత్తమం, ధ్యానం కంటే కర్మఫల త్యాగం ఉత్తమం. ఎందుకు? కర్మఫల త్యాగం చేసినప్పుడు శాంతిర్ అనంతరం, వెంటనే మనకు శాంతి లభిస్తుంది. సో 4వది కర్మఫల త్యాగం చేయడం, అది కూడా చేత కాకపోతే 5వది ధ్యానం, అది కూడా చేత కాకపోతే వేద అధ్యయనం అని 6 మార్గాలు చెప్పారు. సో ఫస్ట్ది అనన్య భక్తి, మనసు బుద్ధి ఆయన మీదే పెట్టి ఉన్నప్పుడు నిస్సందేహంగా ఇక ఆయనలోనే నివసిస్తారు. అంటే ఇక ఆలోచన వేవ్ లెంగ్త్ భగవంతుడి వైపే ఉంటుంది నిశ్చలంగా. అలా కాకుండా చేత కాకపోతే సాధన చెయ్యి, ప్రాక్టీస్ చెయ్యి. అలా చేయడానికి, అలా ఉండడానికి భగవంతుణ్ణి స్మరించుకుంటూ, తలుచుకుంటూ, వింటూ నువ్వు సాధన చేస్తే నన్ను పొందాలనే కోరికని నువ్వు పెంచుకోగలుగుతావు. సో ఇక్కడ స్మరణ, భజన
కీర్తన, శ్రవణం ఇవన్నీ అలా వింటూ ఉంటే భగవంతుడిని గురించి ఆయన మీదే మనస్సును పెట్టగలుగుతాం. ఆయన్ని పొందాలనే కోరికను పెంచుకోగలుగుతాం. ఆయన పట్ల ఇష్టాన్ని, భక్తిని, ఆసక్తిని పెంచుకోగలుగుతాం. అది కూడా చేత కాకపోతే భగవంతుడి కోసమే పనులు చేస్తూ ఉండు. అన్నీ భగవత్ కార్యాలు చేస్తూ ఉండు. అలా కూడా నువ్వు చేయలేకపోయావనుకో, నీకు వేరే పనులు ఇవన్నీ ఉన్నాయనుకో, ఆ పనులు నువ్వెలా చేస్తావు అంటే, కర్మఫల త్యాగం మీద ఆసక్తి వదులుకుని కర్మఫల త్యాగం చెయ్యి. అంటే కర్మ ఫలితాల మీద ఆసక్తిని వదులుకుని నువ్వు సమత్వంతో అన్ని పనులు చేయడానికి ప్రయత్నించు. అంటే నెక్స్ట్‌ది ఒక రకంగా కర్మయోగం అనుకోవచ్చు. అది కూడా నీకు చేత కాకపోతే ఇక జ్ఞానాన్ని అభ్యసించు. ఆ జ్ఞానం అనేది దాంట్లో కూడా ఈ ధ్యానం గొప్పది. ధ్యానం కంటే అది కూడా చేయలేకపోతే వేదాధ్యయనం, వేదాలు చదువుకో. ఆ వేదాధ్యయనంతో జ్ఞానాన్ని తెచ్చుకో అంటూ 6 మార్గాలు చెప్పారు. సో అది కూడా నువ్వు సర్వకర్మ ఫల త్యాగము చేయలేకపోయావంటే వేదాలు అభ్యసించవు. కానీ వేదాభ్యసనం కంటే ధ్యానం మంచిది. ధ్యానం కంటే కూడా కర్మఫల త్యాగం ఇంకా మంచిది. ఎప్పుడైతే కర్మఫలాలు త్యజిస్తావో ఇంక నువ్వు మనశ్శాంతిని పొందుతావు అని చెప్పారు. సో ఈ 6 పద్ధతులు భక్తిలో దశలు ఇవి 6 అన్నమాట. ఇక మరి ఇటువంటి భక్తి గురించి చెప్పారు కాబట్టి ఇంత క్లియర్‌గా భక్తిలో ఏ రకంగా భక్తిని పెంచుకోవాలి, అసలు భక్తి అంటే ఏమిటి, అనన్య భక్తి ఏమిటి, సాధనా భక్తి ఏమిటి, మరి ఆ తర్వాత భగవంతుడి కోసమే పనులు చేయడం, ఆ తర్వాత మరి సర్వకర్మ ఫలత్యాగం చేయడం, తర్వాత ధ్యానం, ఆ తర్వాత వేదాధ్యయనం ఇవన్నీ చెప్పారు కదా భక్తికి. సో అసలు ఈ భక్తుడు అనేవాడు ఎలా ఉంటాడు, అసలు భక్తిలో ఉన్నవాడు వాడి లక్షణాలు ఏమిటి, ఎలా ఉంటాడు అనేది ఇక్కడ చెప్తున్నారన్నమాట. నెక్స్ట్ అద్వేష్టా సర్వభూతానాం మైత్ర కరుణా ఏవ చ నిర్మమో ఇక్కడి నుంచి యాక్చువల్లీ ఈ శ్లోకం చదువుతాను. నిర్మమో నిరహంకార సమదుఃఖ సుఖ క్షమి సంతుష్టా సతతం యోగి యతాత్మా దృఢ నిశ్చయః మయ్యర్పిత మనో బుద్ధిర్ యో మద్భక్త సమే ప్రియః. సో ఇవి ఇక్కడిని ఈ అద్వేష్టులు అంటే ఎవరిని ద్వేషించని వాళ్ళు, సర్వభూతానం ఏ జీవిని ద్వేషించని వాడు, అందరి పట్ల మైత్రితో మిత్రుత్వంతో ఉండేవాడు, కరుణతో ఉండేవాడు ఏవచ మరియు కరుణతో ఉన్నవాడు, నిర్మమో అంటే మమ నాది అనే అటాచ్మెంట్ లేకుండా, నిరహంకారం అహంకారం లేకుండా, సమదుఃఖ సుఖ దుఃఖాలలో సమంగా రెండు సుఖ దుఃఖాలను సమంగా చూసేవాడు, క్షమి అంటే ఓర్పు గలవాడు, క్షమాగుణం ఉన్నవాడు, సంతుష్టా సతతం ఎల్లప్పుడూ సంతుష్టుడే, ఎప్పుడూ తృప్తిగానే ఉంటాడు. ఎందుకు, కోరికలే లేవు కాబట్టి. అందరికంటే ఐశ్వర్యవంతుడు ఎవరంటే కోరికలు లేనివాడని ధర్మరాజు యక్ష ప్రశ్నల్లో ఒకటైన ప్రశ్నకు సమాధానం కూడా చెప్తారు. కాబట్టి ఏ కోరికలు లేకపోతే ఎప్పుడు తృప్తిగానే ఉంటాం. కోరికలు ఉన్నప్పుడే ఎంత ధనం ఉన్నా కూడా కోరికలు తీర్చుకోలేని వాడు ఎప్పుడూ అసంతృప్తితోనే ఉంటాడు. కాబట్టి సంతుష్టా సతతం యోగి, ఇటువంటి యోగి భక్తిలో ఉన్న ఈ యోగి యథాత్మ ఆత్మ నిగ్రహంతో దృఢ నిశ్చయంతో మరి మై అర్పిత మనోబుద్ధి మనస్సును బుద్ధిని నాకు అర్పించినటువంటి యో మద్భక్త అటువంటి నా భక్తుడు అతను మే నాకు ప్రియుడు అంటున్నారనమాట. సో సర్వజీవుల పట్ల ద్వేషం లేకుండా అందరి పట్ల మిత్రుత్వంతో కరుణతో ఉంటూ మరి అటాచ్మెంట్ నాది అనే అటాచ్మెంట్ లేకుండా, అహంకారం లేకుండా, సుఖ దుఃఖాల్లో సమత్వంతో మరి క్షమాగుణంతో ఎల్లప్పుడూ సంతుష్టుడు తృప్తితో ఇలా ఆత్మలో దృఢ నిశ్చయంతో మనస్సును బుద్ధిని నాకు అర్పించిన నా యొక్క భక్తుడు నాకు ప్రియుడు. సో ఈ భక్తుల లక్షణాలు స్టార్ట్ చేశాము. అక్కడి నుంచి ఆ లక్షణాలు ఏమిటో రేపు క్లాస్లో వివరంగా చూద్దాం. భక్తుడు అనేవాడు ఎలా ఉండాలి, అతని లక్షణాలు ఏమిటి అని భగవంతుడు డిఫైన్ చేశారు చాలా క్లియర్గా. ఇప్పటి వరకు మనం భగవంతుడు ఏ రకమైన మార్గంలో వెళ్తే బెటర్ అని అర్జునుడు అడిగినప్పుడు 2 నిరాకారమైన
బ్రహ్మతత్వమైన నా ఆకారాన్ని పూజించిన రెండు కూడా మంచిదే గాని బ్రహ్మతత్వంలో వెళ్ళడం కొంచెం కష్టమైన మార్గము అని చెప్పారు. అయితే చివరికి అందుకని ఎవరైతే అన్ని పనులు కూడా నాకు అర్పించి ఈ అనన్య వేరే మార్గంలోకి వెళ్లకుండా ఇదే యోగంలో నన్ను ఆరాధించే వాళ్ళను నేను మృత్యు సంసార సాగరం నుంచి ఉద్ధరించుతాను. వాళ్ళు శీఘ్రమే మృత్యు సంసార సాగరం నుంచి వాళ్ళని రక్షిస్తాను అంటున్నారు. ఎగ్జాంపుల్గా గజేంద్ర మోక్షం చూపించారు. తర్వాత భక్తిలో దశలు చెప్పారు. అనన్య భక్తి, మనసును బుద్ధిని ఎల్లప్పుడూ ఆయన మీద ఉంచడం, అది చేత కాకపోతే సాధనా భక్తి, అంటే సాధనతో మరి భగవంతుడిని తలుచుకోవడం కానీ, వినడం కానీ, స్మరణం చేయడం కానీ, ఆయన గురించిన విషయాలు చూడడం కానీ, ఇవన్నీ చేస్తూ ఆయనను చేసినప్పుడు ఆయన పొందాలనే కోరిక పెరుగు. అది కూడా సాధ్యం కాకపోతే ఆయన కోసమే పనులు చేయడానికి ట్రై చేయి. అది కూడా సాధ్యం కాకపోతే ఏ పని చేసినా కర్మ ఫలితాల మీద ఆసక్తిని త్యాగం చెయ్యి, వదులుకో. అలా సమత్వంతో ఆత్మనిగ్రహంతో ఉండడానికి ప్రయత్నించు. ఆత్మనిగ్రహం అంటే సెల్ఫ్ కంట్రోల్. ఏదైనా వస్తే పొంగిపోకు, లాభం వస్తే జంప్ చేయకు, ఉబ్బిపోయి తబ్బిబ్బైపోయి గర్వపడకు, అదే నష్టం వస్తే కృంగిపోయి దుఃఖించకు. ఏదైనా సమత్వంతో ఉండడానికి ప్రయత్నించు. ఆత్మనిగ్రహం కంట్రోల్డ్గా ఉండు. అది కూడా చేయలేకపోయావనుకో, జ్ఞానాన్ని అభ్యసించు. అది వేదాధ్యయనంతో చెయ్యి. అయితే దానికంటే నెక్స్ట్ 5th మార్గం బెటర్ అయింది ఏది అంటే ధ్యానం. ధ్యానం కూడా చేత కాకపోతే వేదాధ్యయనం చెయ్యి. వేదాధ్యయనం కంటే ధ్యానం బెటర్. ధ్యానం కంటే ఈ కర్మఫలాసక్తిని వదులుకోవడం ఇంకా బెటర్. ఎందుకంటే కర్మఫలాసక్తి వదులుకున్న వెంటనే నీకు మనశ్శాంతి వచ్చేస్తుంది. అంతే కదా, ఏదైనా పని మీద పనిచేసినప్పుడు వస్తుందా రాదా అనే ఆందోళన ఉంటే చెయ్యకముందు నుంచే ఆందోళన మనకు కదా. ఏదైనా మరి ఒకటే అనే దీంతో మనం మనస్సును నిగ్రహించుకుని మనం ఉండి అలా పనిచేయగలిగినప్పుడు ఎప్పుడు మనశ్శాంతితోనే ఉండగలుగుతాం. అందుకని కర్మఫల త్యాగం మనశ్శాంతినిస్తుంది అన్నారు. సో అక్కడి వరకు చూసాము. శుద్ధ భక్తుల లక్షణాలు స్టార్ట్ చేశాము. రేపు ఫినిష్ చేద్దాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ.